చల్లగాలి విలువ తెలవాలంటే ఒళ్ళొంచి కట్టం చేయాలి. ఒళ్ళొంచి కట్టం చేస్తే చల్లగాలి విలువ ఏందనేది బహు బాగా తెలుస్తుంది. చూడు, మళ్ళీ ఒళ్ళొంచి ఇంట్లో ఉన్న బరంతా తీసి బయట ఎత్తిపోతానా. ఆ ఎత్తిపోసినంత సేపు చెమట మొత్తం పడుతుంది. ఇక చెమటకు మొత్తం ఆ చెమట కారి మొత్తం బనీనంతా తడిసిపోయింది. ఇక తడిసిందని జరసేపు రెస్ట్ తీసుకుందామని ఇట్లా కూర్చుంటే పిల్లగాలి అలా తోలి నా ఒళ్ళు మీద పడుతుంటే ఆహాహాహా ఎంత హాయిగా ఉన్నదో. చూడు, ఏదైనా కష్టం చేస్తే సుఖం విలువ తెలుస్తుంది, కష్టం చేస్తే సుఖం విలువ తెలుస్తుంది. ఉట్టిగా కూర్చుంటే కష్టం విలువ సుఖం విలువ ఎట్ట తెలుస్తుంది? ఇప్పుడు చూడు ఎంత హాయిగా ఉందో. గాలి వస్తుంటే మంచిగా ఒళ్ళుకు తాకుతుంటే పానం అంతా చల్లగా ఉన్నది. ఇక చాలా ఇక కిచెన్లో మొత్తం ఎత్తిపోసినాయి. అమ్మ, కిచెన్లో మొత్తం ఎత్తిపోసినాయి. ఇక ఇప్పుడేమో హాల్లోది ఇది ఎత్తిపోయాలి. ఇది మొత్తం ఎత్తాలి. ఇక ఇది ఎత్తిపోస్తే హాయిగా ఉంటుంది పానం. ఇక దూపగొన్నా. ఇక మా ఆవిడకి చెప్పిన కొన్ని నీళ్ళు తీసుకురాపో అని చేసి ఇక నీళ్ళు తీసుకురానికి పోయింది. చూడు, నిజంగా కష్టం చేసినప్పుడు అన్ని విలువలు తెస్తాయి. శరీరం యొక్క పనితనం తెలుస్తుంది, దాహం అంటే వాటర్ యొక్క విలువ కూడా తెలుస్తుంది. నీళ్లు తాగుతున్నాం కదా, ఇప్పుడు మనం ఎంత కష్టం చేసినప్పుడు ఆ నీళ్ళ విలువ తెలుస్తుంది. ఆ నీళ్లు తాగితే ఎంత హాయిగా ఉంటుంది. ఇప్పుడు నీళ్ళు తీసుకురమ్మని చెప్పిన నీళ్ళు నాకు మస్తు దూపు అవుతుంది, మామూలుగా దూపు అయితే లేదు. ఎందుకంటే ఒక రూమ్ మొత్తం మట్టి అంత ఎత్తి బయట పోసినాయి. ఇలా హాలిడే కదా, సండే కదా, ఏం పని లేదు. మరి పని లేనప్పుడు మన పని మనం చేసుకోవడంలో మనకు ఎంత తృప్తి ఉంటుంది, సూపర్ కదా. కాబట్టి ఇక మొత్తం ఇలా అంతా ఎత్తి బయట పోతున్నా. నిన్న మొన్న సెల్ఫులు పెట్టిర్రు. ఇవాళ ఆదివారం కదా, మేస్త్రీలు రానని చెప్పిర్రు. ఇక మనకు పని ఏం లేదు. పొద్దుగాల లేచినాయి, నీళ్లు కొట్టినాయి. ఆ తర్వాత ఇంటి ముందట మొత్తం చెట్లు గిట్లు ఉంటే అవన్నీ వీకి బయట పడేసినాయి. ఇక బయట పడేసి ఆనిచ్చలి చక్కగా ఇంటికి పోయి ఇంత టిఫిన్ చేసినాయి. జర మామూలను కలిసేది ఉంటే గట్ల తిరిగేసి మళ్ళీ వచ్చినాయి. ఇంటికి రాగానే మళ్ళీ ఇంత బువ్వ తిన్నా. ఇక తినగానే ఇక పని మీద పడ్డా. ఇక చూడు, మామూలుగా లేదు పని. మొత్తం గొడ్డు కష్టం సూపర్గా ఉంది. కష్టం చేస్తే సుఖం విలువ తెలిసినట్టు. నీళ్ళు తీసుకురా. అమ్మ, ధూప బాగా అవుతుంది. అమ్మ, అయ్యా ఇట్లా పట్టుకొని తాగాలి. అమ్మ దేవుడా.